모든 걸 흘러버리고 제주도 푸른 밤 그별 아래 이제는 더 이상 얼른 이기는 싫어요 신문에 TV에 봉투에 따뜻한 벼락보다는 다가올 수 있는 창문이 좋아요 인강만 읽고 가는 물고 우리 둘이 갖고 와요 정말로 무대가 외롭다고 느껴진다면 떠나요 하늘 아래로 우시 저 다오 이츠치 르싱 저 치 이츠치 이츠치와 량걸란 이츠치와 하하하 많아요 량걸란 힘들게 별로 없어요 제주도 푸른 밤 그날에 그동안 우리는 오랫동안 지쳤잖아요 술집에 카페에 많은 사람에 오랫동안 지쳤어요 고맙습니다 고맙습니다 오오 오오 이번엔 오랫동안 바다의 부탁이니 좋아요 신경을 흘려 똑같은 자리 지키고 변하며 정말로 그대가 재미없다 느껴진다면 떠나요 제주도 꿈에 달고 있는 곳 이럴때는 정말로 그대가 되었습니다 꿈을 이룬 수입니다 이거 진짜 안 어울리는 것 같아요